光明倒轉來。坦白講，其實我的媽媽是我的阿姑啦。我的媽媽，咧我出世的時陣吼，伊就走去啊。我是感覺大人的錯誤，袂用得予囡仔來承擔。對恁的愛已經超過親生媽媽的付出啊。係啊，啊你後半世人放心就交好啊。喂喂喂喂喂！規家伙仔攏欲挑戰。我這車鏈足重的呢。哦，𪜶足勇的，相信我。平常時咧厝內生活，啊，𪜶攏會共我拍，𪜶攏足有力的。是啊，你拍爸爸攏會尻川就按呢嘟嘟嘟按呢。伊聽有我咧講伊。